తతః కుముదషండాభో నిర్మలో నిర్మలం స్వయం ప్రజగామనభశ్చంద్రో హంసో నీలమివోదకం సాచివ్యమివ కుర్వన్ స ప్రభయా నిర్మల ప్రభ చంద్రమా రశ్మిభిः సీతైః శిషేవే పవనాత్మజం సదదర్శ తతः సీతాం పూర్ణచంద్ర నిభారణాం శోకభారైర్వన్యస్తాం భారైర్నావమివాంభసి దిదృక్షమాణో వైదేహీం హనుమాన్ మారుతాత్మజః సదదర్శా విదూరస్థా రాక్షసీర్ఘోరదర్శనాः ఏకాక్షీమేకకర్ణాం చ కర్ణప్రావరణాం తథా అకర్ణాం శంకుకర్ణాం చ మస్తకోచ్ఛ్వాసనాసికాం అతికాయోత్తమాంగీం చ తనుదీర్ఘశిరోధరాం ధ్వస్తకేశీం తథా కేశీం కేశకంబళధారిణీం లంబకర్ణలలాటాం చ లంబోదరపయోధరాం లంబోష్ఠీం చిబుకోష్ఠీం చ లంబాస్యాం లంబజానుకాం హ్రస్వాం దీర్ఘాం తథా కుబ్జాం వికటాం వామనాం తథా కరాళాం భుగ్రవక్త్రాం చ పింగాక్షీం వికృతారణాం వికృతాః పింగళాః కాళీః క్రోధనాః కలహప్రియాः కాళాయస మహాశూరకూటముద్గరధారిణీः వరాహ మృగశార్దూల మహిషాజ శివాముఖీः గజోష్ట్రహయపాదీశ్చ నిఖాతశిరసోపరాः ఏకహస్తైకపాదాశ్చ ఖరకర్ణి అశ్వకర్ణికాः గోకర్ణీర్హస్తికర్ణీశ్చ హరికర్ణీస్తథా పరాः అనాసా అతినాసాశ్చ తిర్యంగ్నాసా వినాశికాः గజసన్నిభనాసాశ్చ లలాటోచ్ఛ్వాసనాసికాः హస్తిపాదా మహాపాదాः గోపాదాः పాదచూళికాः అతిమాత్ర శిరోగ్రీవా అతిమాత్ర కుజోదరీः అతిమాత్రాస్య నేత్రాశ్చ దీర్ఘజిహ్వానఖాస్తథా అజాముఖీర్హస్తిముఖీర్గోముఖీः శూకరీముఖీः హయోష్ట్రకరవక్త్రాశ్చ రాక్షసీర్ఘోరదర్శనాः శూలముద్గరహస్తాశ్చ క్రోధనాः కలహప్రియాः కరాళా ధూమ్రకేశీశ్చ రాక్షసీర్వికృతారణాः పిబంతి సతతం పానం సదా మాంససురాప్రియాः మాంసశోణితదిగ్ధాంగీः మాంసశోణితభోజనాः తాదదర్శ కపిశ్రేష్ఠः రోమహర్షణదర్శనాः స్కంధవంతముపాసీనాः పరివార్య వనస్పతిం తస్యాధస్తాచ్చ తాం దేవీం రాజపుత్రీం అనిందితాం లక్షయామాస లక్ష్మీవాన్ హనుమాన్ జనకాత్మజాం నిష్ప్రభాం శోకసంతప్తాం మలసంకులమూర్ధజాం క్షీణపుణ్యాం చ్యుతాం భూమౌ తారాం నిపతితామివ ద్రవ్యపదేశాఢ్యాం భర్తృదర్శన దుర్గతాం భూషణైరుత్తమైర్హీనాం భర్తృవాత్సల్యభూషణాం రాక్షసాధిపసంవృద్ధాం బంధుభిశ్చ వినాకృతాం వియూధాం సింహసంవృద్ధాం బద్ధాం గజవధూమివ చంద్రరేఖాం పయోదాంతే శారదాభ్రైవావృతాం క్లిష్టరూపామసంస్పర్శాత్ అయుక్తామివ వల్లకీం సీతాం భర్తృవశే యుక్తాం అయుక్తాం రాక్షసీవశే అశోకవనికా మధ్యే శోకసాగరమాప్లుతాం తాభిः పరివృతాం తత్ర సగ్రహామివ రోహిణీం దదర్శ హనుమాన్ దేవీం లతామకుసుమామివ సా మలేన చ దిగ్ధాంగి వపుషా చాప్యలంకృత మృణాళీ పంకదిద్దేవ విభాతి న విభాతి చ మలినేన తు వస్త్రేణ పరిక్లిష్టేన భామినీం సంవృతాం మృగశాపాక్షీం దదర్శ హనుమాన్ కపిః తాం దేవీం దీనవదనాం అదీనాం భర్తృతేజసా రక్షితాం స్వేన శీలేన సీతామసితలోచనాం తాం దృష్ట్వా హనుమాన్ సీతాం మృగశాపనివేక్షణాం మృగకన్యామివ త్రస్తాం వీక్షమాణాం సమంతతః దహంతీమివ నిశ్వాసైః వృక్షాన్ పల్లవధారిణः సంఘాతమివ శోకానాం దుఃఖస్యోర్మిమివోత్థితాం తాం క్షమాం సువిభక్తాంగీం వినాభరణశోభినీం. ప్రహర్షమతులం లేభే మారుతి ప్రేక్ష్య మైథిలీం హర్షజాంజసోऽశ్రూణి తాం దృష్ట్వా మదిరేక్షణాం ముమోచ హనుమాంస్తత్ర నమశ్చక్రే చ రాఘవం నమస్కృత్వా స రామాయ లక్ష్మణాయ చ వీర్యవాన్ సీతాదర్శన సంహృష్టః హనుమాన్ సంవృతో భవతు. ఇత్యార్షే శ్రీమద్ రామాయణే ఆదికావ్యే సుందరకాండే సప్తదశ సర్గః. ఆపదాముపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం. జయత్యతిబలో రామో లక్ష్మణశ్చ మహాబలః రాజా జయతి సుగ్రీవో రాఘవేణాభిపాలితః దాసోహం కోసలేంద్రస్య రామస్యాక్లిష్టకర్మణः హనుమాన్ శత్రుసైన్యానాం నిహంతా మారుతాత్మజः న రావణ సహస్రం మే యుద్ధే ప్రతిబలం భవేత్. శిలాభిస్తు ప్రహరతః పాదపైశ్చ సహస్రశः అర్దయిత్వా పురీం లంకాం అభివాద్య చ మైథిలీం సముద్ధార్థో గమిష్యామి మిషతాం సర్వరక్షసాం. శ్రీరామాయ నమః.